안녕하세요. 실시간 켰어요. 뚱냥이 희주 안녕. 피프님 안녕하세요. 쓸쓸 안녕. 얘들아, 근데 루밍이 좀 별로지 않냐? 액티님 안녕하세요. 야, 쓸쓸이 어디서 착한 척이야. 실망이다. 희주 뚱냥 고마워. 아, 스탠드님 룰루밍이라는 애 욕하는 중이에요. 같이 가실? 앵앵님 뭐요? 아, 그래요. 재밌는데. 그니까 내 남친도 뺏어간 여우. 말하면 죽여버린다. 스탠드님 뭐요? 걔가 잘못했으니까 뒷담 까죠. 희주 뚱냥 그니까. 아, 짜증나. 끌래. 루밍이는 류에게 복수하기 위해 실시간을 킨다. 안녕하세요. 오늘 기분 안 좋아요. 나 눈팅하고 있었어. 다 알아. 믿었던 친구가 실시간에서 저 뒷담 깠어요. 야, 희주란 뚱냥 류에 진짜 싫음. 아이고, 이제 와네. 왜 까면 안 돼? 너네도 실시간에서 나 뒷담 깠잖아. 너넨 되고 난 안 돼? 캡처 다음 보여줘? 그래, 희주하고 뚱냥이는 용서해줄게. 근데 류에 넌 어떻게 반성을 1도 안 하니? 솔직히 여우는 내가 아니라 너잖아. 내 남친 뺏어가고 양다리 걸치다 걸린 주제. 참나 어이없네. 맞아요. 양심 없어요? 비참하게 이게 뭐하는 짓이냐. 외국인까지 너한테 뭐라고 하잖냐. 맞아. 너 양심 어디로 갔냐고. 이 안에 한마디가 그렇게 어려워? 바보야? 말 못해? 지가 잘못해서 사과하라는데 우는 거임? 솔솔이 그니까 오버하긴. 배신자가 아니라 그냥 사과를 한 거야. 앵앵이는 그런가요? 액티님 감사해요. 너 지금 3초 안에 사과 안 하면 쌤한테 말하고 저격신고 반박 합폭이 연다. 3, 2, 1. 님 반박이니까 학교에서는 밖에서 만나도 존댓 쓰세요. 선생님께 말씀드렸고 신고할 거고 차단할 거고 저격할 거고 학폭위까지 열 거예요. 그니까 어디서 뒷담이야. 여러분 더 끌게요. 안녕.